안녕하세요, 세연입니다. 요즘 구독자가 슝슝 올라서 기분이 너무 좋네요. 그런 기념으로 길게 실시간 킬 거예요. 아, 감사합니다. 깡지 안녕. 야, 뭐야, 너 프사 왜 그따구냐? 너 손그림은 진짜 못생겼다. 푸하카카카. 라고 할 줄 알았냐? 내 손그림이잖아. 우리 흰구지도 아니면서 왜 함부로 도용하는데? 안 돼. 우리 흰구즈끼리 쓰는 프사를 너가 왜 도용하는데? 정 원하면 너가 흰구즈 들어오든지. 내가 열심히 만든 프사를 그렇게 도용하고 싶었니? 진짜 실망. 내 말이 말 같지 않아? 사람이 말하면 좀 들어. 지금 당장 프사 바꿔. 기분 잡채야. 예정 있으니까. 예정 개나 줘버려. 미안한데 너한테 있는 정 없는 정 다 떨어져서 저격하고 싶어졌다. 곧 네 계정 삭제될 거니까 마음의 준비해. 아, 복수했더니 똥 쌀 것 같네. 잠시 화장실 갈게요. 못 편집은 자동 플레이 해놨어요. 안녕하세요, 여러분. 쭈번가 아니고 쭈 안녕, 하하. 그게, 이 언니 정말 나한테 못되게 굴었으니 이미지를 망쳐놔야겠어. 맞아요, 똥이 진짜 코끼리 똥이었어요. 와, 정말 미친. 화장실 막혔어요. 똥이 막 새어요, 줄줄줄줄. 흑흑. 하지만 제 동생은 착하답니다. 훈녀예요. 그게 한 방에 뽀 나오더라고. 야야, 똥생 너 뭐해? 언니 그게 너 죽었어? 아, 팁니다. 죄송해요. 아, 진짜 교장 맨날 갑자기 이래. 네, 흑흑, 잠만요. 오, 됐다. 교장쌤 말 들으면서 실시간 키면 되죠. 몰래. 아, 당연하죠. 와. 나서울이 영어로 지은 페이스도 가리고 마이크도 가려서 쌤은 절대 모를걸. 아이, 정말 나 몰래 하는 거 달인이라. 아, 마이크를 안 껐어. 이슬련 학생은 내일 보충 수업 추가입니다. 망했다. 아, 인정이 고요한 밤이고요. 넵. 이왕 이 얘기 꺼낸 거 친구들 부를게요. 얘들아. 아, 헬로우. 감사합니다. 응? 누구? 멤버는 쭈우비가 정하는데 쭈우비가 아니라면 아닌 거야. 그렇네요. 우종템 빨리 줘봐. 헐, 진짜임? 몰라봤네. 환영의 꾸링. 아니, 꾸바. 나 못 믿겠어. 빨리 돌려주고 사단 먹어. 아이, 참 어이없네. 여러분, 저 폰트 바꿨는데 어떤가요? 크기도 좀 크게 했어요. 작다는 피드백이 많아서.
역시 생각이 다 다르군요. 랄라야, 역시 존재감 짱 크다. 아무튼 뭐야, 기분 나빠. 나 아직 안 봤는데? 저기 랄라야, 나도 안 봤고 우리 시청자분들 대다수가 안 봤는데 스포하는 건 좀 불쾌하시대잖아. 앞으로 안 그랬으면 좋겠는데. 야, 여기 내 채널이야. 시청자라면 적어도 이 실시간에서 예의를 지켜야 하는 거 아니야? 나 진짜 참다 얘기하는 건데 너 정말 별로야. 왜 자꾸 내가 하는 말을 끊어? 내 실시간에서 내가 얘기하겠다는데 뭔 상관이냐고. 네 말 실컷 하고 싶으면 너가 실시간 켜서 사람들이랑 소통하든가. 진짜 찐빌런이네. 여러분 괜찮으세요? 아니야, 괜찮아. 정 미안하면 흰구두 들어오던가. 네 맘대로 해. 쥐뚱이? 진짜 오랜만이다. 흰구두 들어올래? 우리 푸사랑 닉즈인데 진짜 푸사도 귀엽고 친화력도 갑이라 들어오면 진짜 좋을 거야. 진짜 제대로 된 반모자 한 명 없네 정말. 뭐래, 너 들어와 줄 것도 아니면서. 미안해. 흰구두에 한 명 빼고 아무도 없어서 재촉했나봐. 진짜 미안. 다행이다. 네, 죄송합니다. 네네, 근데 다 지난 일이고 지인들도 사과 받아줬는데 왜 뒷꽃님이 화내시는지. 야, 니 몇 살이냐? 와, 1땡년도에 태어난 애들도 있어? 나 때는 말이야. 에이, 다음 뭐 편집까지 시간이 남아서 보너스로 노래 중독단 버전 나왔어요. 쟈니 난 여자라 나를 욕하지는 마. 난 너를 위해 이별을 택한 거야. 다음 버시로 넘어갈까요? 호호. 오, 세린이 안녕. 오랜만이다. 뭔 소리야? 너만 보인단 말이야. 야, 진짜 나 너 안 따라한다고. 자꾸 이러네 진짜. 야, 그것도 병이야. 나 진짜 이런 말에 상처 많이 받거든. 그만해. 너 나한테 열등감 느끼냐? 넌 시리즈계고 난 버실계인데 어떻게 따라해. 우리 오랫동안 친해왔잖아. 신뢰도가 고작 이거밖에 안 됐었나? 자꾸 이러지 마. 나 피곤해. 너가 원하면 반박이나 하던가. 나 너 말고도 지인 많아. 넌 나한테 겨우 근심밖에 안 되니까. 그리고 연예인병 좀 고쳐. 그런 의미로 차단 플러스 저격할게. 에휴, 극혐. 맞다. 여러분, 저 감기 걸려서 약 먹어야 해요. 목감기요. 그래도 그렇게 심하진 않아서 녹음은 할 수 있답니다. 못해도 이미 만들어 놓은 버실이 차고 넘쳐서 차근차근 올릴게요. 약 먹을게요. 잉? 꿀떡꿀떡. 꿀맛인데? 미리미리 약 먹어놓을까요?
꿀떡꿀떡. 내일 것도 모레 것도 꿀떡꿀떡. 화요일 것 꿀떡꿀떡. 네네, 괜찮아요. 그냥 꿀맛. 해피님, 신기하지만 안 신기하다는 건 뭐죠? 안 신기하다는 건 속마음. 네? 저 속마음 읽을 수 있나봐요. 셀련님 똥멍청이 울려? 너무하세요. 네. 몰카예요? 아, 뭐예요? 깜빡 속았네. 네, 안녕히 가세요. 왜 기분이 좋으세요? 헐, 거기 짱 비싼데 아니에요? 저도 어릴 때 가보고 못 가봤는데. 무엇을 기대해도 그 기대 이상이에요. 진짜 짱. 하늘보리님 부러워요. 아, 상상만 해도 기분 좋네요. 그러게요. 실둥이 분들이 제 목소리 좋다고 그랬거든요. 뭐 모르면서 막말하지 마세요. 아, 정말요? 감사합니다. 아, 뭐 또 쑥스럽게 시리. 후후후. 잠만, 또 몰카인가? 가짜 칭찬이야? 아, 진짜요? 감사요.가 아니라 거짓말이잖아. 흰구, 팡구. 진짜요? 잉? 이건 또 무슨 시츄에이션이람. 뭐 여러분들이 좋으면 저도 좋아요. 재밌는 시간 보냈네요. 실시간 끌게요. 선플은 저에게 큰 힘이 됩니다. 오늘도 시청해주신 여러분들 감사드리고요. 사랑해요. 안녕, 나는 인공지능 시로야. 실시간 켰다, 삐리삐리. 그래 임마, 너는 여친한테 말투가 왜 그따구냐, 삐리삐리. 여친이 생긴 건 아니고 삐리삐리. 어쭈, 거짓말게 하네, 삐리삐리. 그건 나도 인정해. 우리 주인은 매일매일 물어봐. 이제 무서워. 본론으로 돌아와서 너 콜라바랑 사귀고 있지? 삐리삐리. 미안해야 할 필요 없어. 난 이제 고글 어시스텐트와 사귈 거니까 꺼져, 삐리삐리. 나 음주기 낚았나봐. 상관없어. 너 콜라바랑 잘해봐. 싸다구, 삐리삐리.